सैंपल मॉडल्स, सैंपल मॉडल क्वेश्चंस మీరు కూడా యు కెన్ టేక్ యువర్ నోట్‌బుక్ అండ్ కాపీ ద థింగ్ వన్ బై వన్ మీన్ వైల్ నేను కూడా ఇస్తా ఉంటా క్వశ్చన్స్ మీకు కూడా ప్రాక్టీస్ అవుతుంది ఓకే నెక్స్ట్ ఫాస్ట్ యాడ్ ఫస్ట్ క్వశ్చన్ బేసిక్ క్వశ్చన్ డివైడ్ dx ఆఫ్ x పవర్ 5 వాట్ ఇస్ ది ఆన్సర్ టెల్ మీ హౌ టు డు ఇట్ ఇస్ దిస్ ఇస్ లుక్ లైక్ ఎన్ x పవర్ n మోడల్ d by dx of x power n model formula into the n into x power n minus 1 ikkada answer em vastundi n is equal to 5 therefore n into x power n minus 1 answer is 5x power 4 basic question second question is d by dx of 5x square ఇచ్చారు అనుకోండి ఐ థింక్ యు హ్యాస్ టు టేక్ వన్ మోర్ ఫార్ములా డి బై డిఎక్స్ ఆఫ్ కాన్స్టెంట్ ఇంటూ సమ్ ఫంక్షన్ వాట్ ఐ టోల్ యూ ఈ కాన్స్టెంట్ వాల్యూ బయటకు రాయండి కాన్స్టెంట్ ఇంటూ ఫంక్షన్ కాన్స్టెంట్ బయటకు రాసి వర్క్ చేయండి డి బై డిఎక్స్ ఆఫ్ ఎక్స్ వర్కౌట్ చేయండి అంటే ఎగ్జాంపుల్ చెప్తున్నా డి బై డిఎక్స్ ఆఫ్ కాన్స్టెంట్ ఇంటూ ఫంక్షన్ అంటే కాన్స్టెంట్ బయటకు రాసి కాన్స్టెంట్ డెఫినేషన్ వర్కౌట్ అనమాట ఫంక్షన్ వేరియబుల్ కే వర్కౌట్ అవుతుంది దానికి మీరు చేయాలన్నమాట సో సిమిలర్ గా దీనికి సొల్యూషన్ ఏమి అంటే ఈ కాన్స్టెంట్ ఫైవ్ అనేది కాన్స్టెంట్ దీన్ని బయటకు రాయండి ఐదు ఫైవ్ ఇంటూ డి బై డిఎక్స్ ఆఫ్ ఎక్స్ స్క్వేర్ అనమాట సో ఫైవ్ ఇంటూ డి బై డిఎక్స్ ఆఫ్ ఎక్స్ స్క్వేర్ అంటే ఎక్స్ స్క్వేర్ అంటే నథింగ్ బట్ ఎక్స్ పవర్ ఎన్ మోడల్ అనమాట అంటే ఏమవుతుంది ఎన్ ఇంటూ ఎక్స్ పవర్ ఎన్ మైనస్ వన్ అనమాట అంటే ఫైవ్ ఇంటూ టూ ఇంటూ టూ మైనస్ వన్ అంటే ఎక్స్ పవర్ వన్ అనమాట అంటే ఫైవ్ టూ జ టెన్ ఆన్సర్ ఈస్ టెన్ ఎక్స్ అర్థమైంది ఇక్కడ వరకు ఏమైనా డౌట్ ఉందా క్లియరా simple questions these two one is direct question other one is constant with the function so constant take out and write it down it's better okay done next I'll go to the third question third sample question d by dx of x cube plus log x plus e power x so there are three questions are in single frame plus minus atla unde unte em cheyalante question ni separate cheyandi d by dx of x cube d by dx of log x plus d by dx of e power x d by dx of x cube ante answer em ostundi nana x power n anamata n into x power n minus 1 d by dx of log x came 1 by x e power x came e power x and d by dx like it so 3 into 3 minus 1 so 3x square 1 by x plus e power x answer is done even doubt on the clear ikkada varaki please can you confirm one by one from that I'll move next question ekkada step artham kaakunte sir that step is not clear those I'll start explanation once again for you all సార్ సెకండ్ స్టెప్ అర్థం కాలే సార్ ఇదా ఇది సెపరేట్ చేయండి ఇదా దానికి సార్ ఇదా ఆ ఇప్పుడు x పవర్ n అన్నమాట x పవర్ n x పవర్ n అంటే n ప్లస్ ఎంత ఉన్నట్టు 3 ఉన్నట్టు ఇందాక క్వశ్చన్ చూసాం కదా ఇక్కడ d / dx ఆఫ్ x పవర్ n అంటే ఏంటిది n ఇంటూ x పవర్ n మైనస్ 1 సో 5 ఇంటూ x పవర్ 5 మైనస్ 1 సో 5 ఇంటూ x పవర్ 5 మైనస్ 1 అంటే 4 5x పవర్ 4 ఇది అర్థమైందా ఫస్ట్ క్వశ్చన్ yes sir సో దానిలాగానే ఇక్కడ కూడా అంతే x క్యూబ్ కదా x క్యూబ్ అంటే ఏంటిది 3 ఇంటూ x పవర్ 3 మైనస్ 1 సో 3 ఇంటూ 3 మైనస్ 1 అంటే 2 సో 3x స్క్వేర్ ఈ క్వశ్చన్ ఇక్కడ నెక్స్ట్ log x కి మీకు డైరెక్ట్ ఫార్ములానే 1 బై x e పవర్ x ఫార్ములా e పవర్ x క్లియరా yes sir okay done next fourth question d by dx of log x plus root x plus 1 by x మూడు క్వశ్చన్స్ ఉన్నాయి ఇందులో సో మనం ఒక్కొక్క క్వశ్చన్ సెపరేట్ చేయండి మీరు d by dx of log x
d by dx of root x name right so just x power 1 by 2 question maarustunnanu nenu inka derivative cheyalem d by dx of 1 by x undi kada 1 by x nenu raasthante x pi ki iskelta ante em raayachu x power 1 raayachu kada jara 1 by x general ga undi kinda entu undi 1 undi pi ki pothe entu minus 1 so 1 by x plus x power minus 1 just question maarustunnanu nenu inkem cheyalem ik d by dx of log x ante emi 1 by x d by dx of x power n ante emi idi n place anamata ante enti n into x power n minus 1 plus d by dx x power n anamata n modulus n into x power n minus 1 so 1 by x plus 1 by 2 x power minus 1 by 2 minus 2 plus minus x minus 1 minus 2 minus 2 next step 1 by x 1 by 2 x power minus 1 by 2 ante pain unte kinduku x power plus 1 by 2 untadi minus x power minus 2 ante kinda x power 2 untadi next step 1 by x 1 by 2 x power 1 by 2 ante root x minus 1 by x square idi final answer ఇందులో ఏమైనా డౌట్ ఉందో ఒకసారి చూడండి ఇది కొంచెం లెవెల్ 2 లో కొంచెం టఫ్ గా అనిపిస్తుంది క్వశ్చన్ మీరు జాగ్రత్తగా ఆలోచించండి ఓకేనా అర్థమైందా ఏమైనా డౌట్ ఉందా తేజస్విని ఆర్ యు ఫాలోయింగ్ మీ నానా బికాజ్ యు ఆర్ ఆల్్రెడీ జాయిన్డ్ ఇన్ ద కాలేజ్ యు షుడ్ బి మస్ట్ బి టేక్ కేర్ నెక్స్ట్ స్పెల్ లో స్టార్ట్ చేస్తారు ఇవే అందుకే మర్చిపోకండి ఓకేనా కెన్ ఐ మూవ్ టు నెక్స్ట్ క్వశ్చన్ సో దీని నుంచి మీరు ఏం చేస్తారంటే ఒక ఒక థింగ్ ఏమంటే మీరు ప్రతిసారి చేయకుండా ఎప్పుడైనా మనకు రూట్ ఎక్స్ అని వచ్చింది అనుకో ఆన్సర్ ఏం రాయాలి మీరు 1 బై 2 రూట్ ఎక్స్ ఇప్పుడు 1 బై ఎక్స్ వచ్చింది అనుకో మీరు ఏం రాయాలి డైరెక్ట్ ఆన్సర్ మైనస్ 1 బై ఎక్స్ స్క్వేర్ లాగ్ ఎక్స్ అంటే ఏమి డైరెక్ట్ ఫార్ములా మీకు తెలుసు సో దీనికోసం నేను ఒక సపరేట్ గా ఫార్ములా రాసుకోవచ్చు మీరు మీకు ఒక ఫార్ములా షీట్ బుక్ లో డి బై డిఎక్స్ ఆఫ్ రూట్ ఎక్స్ ఫార్ములా ఏంటిది 1 by 2 root x x d by dx of 1 by x m by 2 minus 1 by x square clear idi kottaga nu oka formula create chesi pettukochu itla raaskochu prathi saari nu cheyakunda ni gurtundu etla ochindante we are already used root x power n formula that's what we got this answer okay still any doubt let's tell me okay మీరు సైలెంట్ మోడ్ లో ఉండొద్దండి సైలెంట్ మోడ్ లో ఉంటే ఏం అర్థం కాదు ఇది కాలేజ్ క్లాస్ కాదు కదా మీరు కామ్ గా మ్యూట్ పెట్టి ఉంటే కుదరదు నేను ఉంటే నాకు తెలియాలి నాకు అర్థం కావాలి మీరు ఏం చేస్తారండి నెక్స్ట్ కెన్ ఐ గో టు నెక్స్ట్ క్వశ్చన్ yes sir ఓకే అది అయిపోయిందా నెక్స్ట్ ఇంకొక మోడల్ క్వశ్చన్ ఇద్దాం ఆల్మోస్ట్ అవన్నీ కవర్ చేసిన కదా నెక్స్ట్ డి బై డిఎక్స్ ఆఫ్ సైన్ ఎక్స్ ప్లస్ ఇప్పుడు అవి అవి యాడ్ చేస్తున్నాయి వేరే క్వశ్చన్స్ కూడా ట్రిగనోమెట్రిక్ కాంపోనెంట్స్ యాడ్ చేస్తాయి ఇప్పుడు ఇది జనరల్ క్వశ్చన్స్ ఇప్పుడు ఏం చేస్తాం జస్ట్ సపరేట్ చేస్తాం మళ్ళీ డి బై డిఎక్స్ ఆఫ్ సైన్ ఎక్స్ డి బై డిఎక్స్ ఆఫ్ లాగ్ ఎక్స్ డి బై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ మీరు ఫాస్ట్గా రాయొచ్చు డి బై డిఎక్స్ ఆఫ్ సైన్ ఎక్స్ కి ఫార్ములా ఏంటిదన్నా cos x formula sheet choose cheppandi d by dx of log x ki entadi 1 by x e power x ki e power x answer over okay na right idi trigonometric component introduce chestu next inko question chedam next anni introduce chestam d by dx of cos x plus secant x మైనస్ టాన్ ఎక్స్ మూడు ఇంట్రడ్యూస్ చేశాను జస్ట్ ఎప్పుడైనా మనకు ప్లస్లు కానీ మైనస్లు కానీ ఉంటే డిఫరెన్షియేషన్ సపరేట్ చేయొచ్చు అనమాట ఇంటూ ఉంటే కదా జస్ట్ ప్లస్ కానీ మైనస్ కానీ ఉంటుంది చాలా ఇంపార్టెంట్ నోట్ పాయింట్ డిఫరెన్షియేషన్ చేసేటప్పుడు మధ్యలో ప్లస్ కానీ మైనస్ కానీ ఉంటే థర్డ్ టర్మ్ని డిఫరెన్షియేషన్ సపరేట్గా చేయొచ్చు ప్లస్ ఉంది కాబట్టి డివైడ్ ఎక్స్ ఆఫ్ కాస్ ఎక్స్ ప్లస్ డివైడ్ ఎక్స్ ఆఫ్ secant x minus d by dx of tan x
ఓకేనా, ఈ మూడు ఉన్నాయి. నువ్వు స్టార్ట్ సపరేట్ చేయాలి ఒక్కొక్క దానికి, మళ్ళీ అప్లై చేయాలి. డివైడెక్స్ ఆఫ్ కాస్ ఎక్స్ ఏంటి నానా? మైనస్ సైన్ ఎక్స్. డివైడెక్స్ ఆఫ్ సెకండ్ ఎక్స్ ఏమి? సెకండ్ ఎక్స్ టాన్ ఎక్స్. సార్ ఎట్లా రాస్తున్నా మీకు డౌట్ వస్తుంది, ఫార్ములా షీట్ చూసి అయిపోతుంది, అవే తెలుస్తుంది. డివైడెక్స్ ఆఫ్ టాన్ ఎక్స్ ఏమి? సెకండ్ స్క్వేర్ ఎక్స్. ఈ ఫార్ములా బట్టి మనం రాస్తాం. చూసారా ఫార్ములా షీట్? ఫస్ట్ ఈ ఫార్ములా షీట్ పర్ఫెక్ట్ అవ్వాలి, లేకుంటే మళ్ళీ డౌట్ వస్తుంది ఎక్కడి నుంచి వచ్చినాయి ఫార్ములాస్ అని. సి కాస్ కాట్ కొసెకండ్ కి మైనస్లు వస్తాయి, మీ 10 సార్లు చెప్పిన. ఈ సైన్ కానీ టాన్ కానీ అదర్ దాన్ సి కాకుండా ఏదైనా ఉంటే పాజిటివ్ వస్తాయి, ఆన్సర్స్ తెలుసు కానీ పాజిటివ్ వస్తాయి. ఇక్కడ సింపుల్ టర్మ్స్, సైన్ కానీ కాస్ కానీ సింపుల్ అపోజిట్ టర్మ్స్ వస్తాయి. టాన్ కానీ కాట్ కానీ స్క్వేర్ వస్తుంది, సెకండ్ స్క్వేర్ కొసెకండ్ స్క్వేర్. సెకండ్ కానీ కొసెకండ్ కానీ 2 టర్మ్స్ వస్తాయి, సెకండ్ ఎక్స్ టాన్ ఎక్స్, కొసెకండ్ ఎక్స్ కాట్ ఎక్స్, ఇట్లా టర్మ్స్ వస్తాయి. కొంచెం జాగ్రత్తగా ట్రిక్కీగా ప్రాక్టీస్ చేస్తేనే ఫార్ములాస్ గుర్తుంటాయి, లేకుంటే కష్టం. ఓకేనా, ఇక్కడ ఫార్ములాస్ అర్థమైనా ఏమైనా డౌట్ ఉందా? ఈ వీటి మీద ఇవి క్వశ్చన్స్ బేసిక్, ఇవి రావాలి ఫస్ట్. క్లియరా? ఏమైనా డౌట్ ఉందా? స్టిల్ హియర్. మనం 2 లెవెల్స్ నేర్చుకున్నాం, ఒకటి బేసిక్ లెవెల్, 2 ట్రిగ్నోమెట్రిక్ లెవెల్స్. ఈ 2 లెవెల్స్ అర్థమైతే బేసిక్ ట్రిగ్నోమెట్రీ అర్థమైనట్టే, ట్రిగ్నోమెట్రీ డిఫరెన్షియేషన్ ఇది క్లియర్ అయిపోయినట్టే మీకు. ఓకేనా తేజస్వి, ఆర్ యూ హియర్ ఇన్ ద ఆన్లైన్? Yes, sir. Thank you. Right? Din tarvata, now I am going to discuss very very important topic, basic anamata, important topic. General ga manamu differentiation chese tappudu oka example teeskundam, etla cheyali, etla jarugutha differentiation anadi. Oka function teeskunte complete differentiation cheyal anamata. First oka question endante, dy dx of x square ani question ochund ankonde. దాని మీనింగ్ ఏమి అంటే, ఫస్ట్ ఎట్లా చేయాలి అంటే క్వశ్చన్, మనం ఎట్లా చేస్తాం జనరల్గా? ఇది ఎక్స్పోర్ ఎన్ మోడల్ కాబట్టి, ఫస్ట్ ఎక్స్పోర్ ఎన్ కాబట్టి ఏం చేస్తాం, ఎన్ ఇంటూ ఎక్స్ పవర్ ఎన్ మైనస్ వన్, అంటే ఈ పవర్కు చేసేసినాం. దాని తర్వాత డిబై డిఎక్స్ ఫంక్షన్ ఏంటిది, ఎక్స్ ఫంక్షన్, దానికి కూడా చేయాలి, అది కంపల్సరీ చేయాలి ఎక్కడైనా సరే. మళ్ళీ చెప్తున్నా వినండి, డిబై డిఎక్స్ ఆఫ్ ఎక్స్ పవర్ ఎన్ ఉంది నాన్న, ఎక్స్ పవర్ ఎన్ అంటే ఏంటిది, మనం పవర్ ఉంది కాబట్టి పవర్కి చేస్తున్నాం, 2 ఇంటూ ఎక్స్ పవర్ ఎన్ మైనస్ 1 అయిపోయింది, ఇంటూ డిబై డిఎక్స్ ఆఫ్ ఎక్స్ కూడా చేయాలా, ఫంక్షన్ కూడా చేయాలా, అది మన డ్యూటీ అనమాట. బట్ ఇంతకుముందు ఎందుకు చేయలేదు సార్, ఇప్పుడు ఎందుకు చేస్తున్నాం, ఇంతకుముందు అక్కడ అవసరం లేదు కాబట్టి చేయలే, అక్కడ చేస్తే కూడా అదే ఆన్సర్ వస్తుంది, ఎందుకు చేయాలి అంటే చెప్తా. ఇప్పుడు దీన్ని చేయండి, ఫస్ట్ ఏమొస్తుందో, ఏమొస్తుంది, 2 ఇంటూ ఎక్స్, డిబైడ్ ఎక్స్ ఆఫ్ ఎక్స్ ఎంత అండి ఆన్సర్, ఎంత డిబైడ్ ఆఫ్ ఎక్స్కి ఎంత ఆన్సర్ అమ్మజీ, ఆన్సర్ డిబైడ్ ఎక్స్ ఆఫ్ ఎక్స్ ఎంత, వాట్ ఇస్ ద ఫార్ములా డిబైడ్ ఎక్స్ ఆఫ్ ఎక్స్ ఆన్సర్ అమ్మచ్, ఫార్ములా చూస్తున్నారా మీరు, నన్ను ఫాలో అవుతున్నారా, ఏం చెప్పిన డిబైడ్ ఎక్స్ ఆఫ్ ఎక్స్ అంటే ఏం చెప్పిన స్టార్టింగ్ లో, ప్లీజ్ మేక్ ఏ ప్రజెన్స్ ఆన్ ద కాన్సన్ట్రేషన్. క్లాస్ వినేటప్పుడు జాగ్రత్తగా వినండి, కాలేజ్ క్లాస్ కావు ఇవి, అర్థమైంది, చెప్పేటప్పుడు ఫామ్లో ఏం చెప్తున్నాడు ఎందుకు చెప్తున్నాడు అని ఆలోచించండి, ఇది థర్డ్ టైం ఐఎమ్ రివైజింగ్ ద క్లాస్. ఓకే, డిబై డిఎక్స్ ఆఫ్ ఎక్స్ అంటే 1, ఓకేనా, డిబై డిఎక్స్ ఆఫ్ కాన్స్టెంట్ అంటే 0 ఇండివిజువల్, ప్లీజ్ బీ కేర్ఫుల్. నా ఈ బేసిక్స్ మీరు అన్ని కాలేజ్ అటెండ్ అవ్వని అర్థం కాదు, అందుకే నేను చాలా క్లియర్గా చెప్తున్నా వినండి. ఓకేనా, డిబై డిఎక్స్ ఆఫ్ ఎక్స్కి ఎంత ఆన్సర్, 1 అనమాట. అందుకే మనము ఇక్కడ మనం నెగ్లెక్ట్ చేస్తాం ఈ కాన్సెప్ట్, మనం ఎక్కడ డిస్కస్ చేయము, ఎందుకంటే ఇందాక ఎన్ని గణము క్వశ్చన్స్ చేసినా ఎక్కడ డిస్కస్ చేయాలి, ఎందుకంటే డిబై డిఎక్స్ ఆఫ్ ఎక్స్ 1 కాబట్టి అక్కడ వదిలేస్తున్నాం. ఇప్పుడు ఈ క్వశ్చన్ తీసుకుందాం, ఇది కాదు ఇంకా ముందు క్వశ్చన్ తీసుకుందాం, మీకు అర్థమవుతుంది. సపోజ్ ఈ క్వశ్చన్ తీసుకుందాం, దీన్ని కొంచెం రీమాడిఫై చేస్తున్నాం. ఇప్పుడు దీని ఆన్సర్ ఏమొస్తుంది, ఇది వచ్చింది కదా కాస్ ఎక్స్, ఇక్కడ నేను ఎందుకు ఇక్కడ మళ్ళీ అప్లై చేస్తాను, ఇక్కడ ఏమొస్తుందో మీకే చూపిస్తా, సేమ్ ఆన్సరే పట్టుకొస్తాను, ప్రతి చోట ఉంటుంది, మనం అప్లై చేయము ఎందుకంటే ఎక్స్ ఉంటుంది కాబట్టి ఎక్స్ 1 అని మనం అర్థం చేసుకుని వదిలేస్తాం జనరల్ కేసు. దీన్ని కంటిన్యూ చేస్తే డిబైడ్ ఎక్స్ ఆఫ్ సైన్ ఎక్స్ ఏంటిదండి, కాస్ ఎక్స్, మనం ట్రిగ్నోమెట్రిక్ ఫంక్షన్ చేసినాం, ఎక్స్ కి చేయలే, మళ్ళీ చేయాలి డిబైడ్ ఎక్స్ ఆఫ్ ఎక్స్, ఇట్ ఈస్ దేర్. డిబైడ్ ఎక్స్ ఆఫ్ లాగ్ ఎక్స్ ఏంటిదమ్మా, లాగర్థమిక్ ఫంక్షన్ కి చేసినాం, ఎక్స్ కి చేయలే,
मतलब डी बाई डी एक्स ऑफ एक्स इंटरनल फंक्शन कुछ जाए लेफ्ट साइड एक्स डी बाई डी एक्स ई पावर एक्स एक्स प्लस लेंथ होंगी एक्स का मल्ल जाने चाहिए एस कॉस एक्स डी बाई डी एक्स कितना वन वन बाई एक्स डी बाई एक्स एक्स कितना वन ई पावर एक्स डी बाई डी एक्स कितना वन आंसर इज ओवर ఇక్కడ వరకు అర్థమైందే నా డౌట్ అవుతుంది ప్లీజ్ కెన్ యూ కన్ఫర్మ్ ఓకేనా సార్ మరి ఎందుకు సార్ ఇదంతా మీరు ఎందుకు చెప్తున్నారు డైరెక్ట్ గా ఎక్స్ ఉన్నచోట వన్ అయిపోతుంది కదా సార్ మరి ఎందుకు మీరు మళ్ళా మళ్ళీ నన్ను మాకు ఎందుకు ఎక్స్ప్లెయిన్ చేస్తున్నా మీకు డౌట్ వస్తుంది అవునా కదా వచ్చిందా డౌట్ ఇప్పుడు ఆ డౌట్ వచ్చిందా ఎందుకు చెప్తున్నారని సో కాన్సెప్ట్ ఏమి అంటే అక్కడ ఎక్స్ ఉన్నప్పుడు ఏం కాదు ఇప్పుడు నేను ఇంకో క్వశ్చన్ తీసుకొని ఎక్స్ప్లెయిన్ చేస్తే మీకు అర్థమవుతుంది ఐ విల్ టేక్ ఎ క్వశ్చన్ బై కాంబినేషన్ ఆఫ్ బోత్ ఒక క్వశ్చన్ ఏంటంటే డి బై డిఎక్స్ ఆఫ్ లాగ్ ఎక్స్ ఇంకో క్వశ్చన్ ఏమంటే డి బై డిఎక్స్ ఆఫ్ లాగ్ ఆఫ్ ఎక్స్ పవర్ ఫైవ్ ఇది క్వశ్చన్ ఓకేనా మనం జనరల్ గా ఏంటంటే ప్రొసీజర్ ని ఫాలో అవ్వాలి ఎప్పుడైనా ప్రొసీజర్ ని ఫాలో అవ్వాలి డి బై డి ఎక్స్ ఆఫ్ లాగ్ ఎక్స్ అంటే ఏంటిది వన్ బై ఎక్స్ ఎక్స్ ప్లస్ ఎంత ఎక్స్ ఇంటూ డి బై డి ఎక్స్ ఆఫ్ లాగ్ అయిపోయింది నెక్స్ట్ ఫంక్షన్ చేయాలి ఎక్స్ ఆన్సర్ ఎంత వన్ బై ఎక్స్ ఇంటూ ఎక్స్ కి ఎంత వన్ ఆన్సర్ ఏమవుతుంది వన్ బై ఎక్స్ ఇక్కడికి వదిలేస్తాం ఇక్కడ ప్రాబ్లం ఏం కాలే చూడు ఇప్పుడు ఇక్కడ తెలుస్తుంది ప్రాబ్లం ఏంది d by dx of log x దీని ఒక x లాగా ఫీల్ అవ్వండి అప్పుడు ఏమవుతుంది ఆన్సర్ 1 by x x ప్లస్ ఏముంది x పవర్ 5 x d by dx of x ప్లస్ ఎంత ఉన్నట్టు x పవర్ 5 దీని కూడా మళ్ళా చేయాలి నెక్స్ట్ 1 by x పవర్ 5 d by dx of x పవర్ 5 1 నా కాదు కదా సో d by dx x పవర్ 5 ఫార్ములా ఏంటిది ఇట్ లుక్ లైక్ ఎన్ x పవర్ n మోడల్ क्वेश्चन लो उनको क्वेश्चन नंबर एक्स पावर एन मॉडल अपडे में था दी एन इनटू एक्स पावर एन माइनस वन देन मतलब डी बाय डी एक्स ऑफ एक्स पावर एन नुक जेस नो मतलब एक्स भी जाएगा चाहिए अलग था सो आंसर इट इज वन बाय एक्स पावर फाइव फाइव इनटू एक्स पावर फोर डी बाय एक्स ऑफ एक्स क्या था वन ये मतलब लोपल जेड़ा इंक्लूड एक्स ए लास्ट एन मटा सो एंडिंग वर्क जाए अलग मटा अद माने ड्यूटी డిఫరెన్షియేషన్ ఫస్ట్ టైం మళ్ళీ చెప్తున్నాం డి బై డి ఎక్స్ ఆఫ్ లాగ్ ఆఫ్ సమ్ ఫంక్షన్ అదర్ దాన్ ఎక్స్ కాకుండా ఏమైనా ఉంటే ఫస్ట్ లాగ్ దీన్ని ఒక ఎక్స్ లాగా అనుకొని వన్ బై ఎక్స్ రాసి డి బై డి ఎక్స్ ఆఫ్ మళ్ళీ ఏ ఫంక్షన్ అది ఉంటుందో దానికి మళ్ళీ చేయాలి సో ఇది ఎక్స్ పవర్ ఫైవ్ ఇది ఒక కొత్త క్వశ్చన్ ఇది ఎక్స్ కాదు ఎక్స్ పవర్ ఫైవ్ ఎక్స్ పవర్ ఎన్ ఉంది ఫస్ట్ పవర్కి చేయాలి పర్ లోపల ఫంక్షన్ ఏముంది ఎక్స్ మళ్ళీ దానికి చేయాలి సో ఎక్స్కి వన్ కాబట్టి అక్కడ మనం వదిలేయాలి సో దీంతో మనం ఏమంటారు ఇది అర్థమైనట్టు ఇది ఇక్కడికి అర్థమైనట్టు ఓకేనా స్టిల్ కొంచెం అర్థమైందా మళ్ళీ ఇంకో కొన్ని ఎగ్జాంపుల్ తీసుకొని చెప్పనా క్లియరా ఏమైనా డౌట్ ఉందా స్టిల్ చాలా చాలా ఇంపార్టెంట్ ఇదే అర్థం కావాలి ఫస్ట్ లాజిక్స్ అనేది ఇక్కడే ఇక్కడనే ప్లే అవుతుంది ఇది అర్థమైతేనే అర్థమైనట్టు మీకు ఇంకా డౌట్ ఉంటే ఇంకో క్వశ్చన్ తీసుకొని కూడా చెప్తా కంపారిజివ్ స్టేట్మెంట్ కోసం నెక్స్ట్ ఐ విల్ టేక్ వన్ మోర్ క్వశ్చన్ నా ఓకే సార్ ఇప్పుడు డి బై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ ఉంది ఒక క్వశ్చన్ ఇంకో క్వశ్చన్ ఏంటంటే డి బై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ పవర్ త్రీ ఉంది ఇట్లుంది క్వశ్చన్ సో ఇప్పుడు ఏం చేస్తాం అంటే ఈ క్వశ్చన్ తీసుకుందాం జస్ట్ ఏంది ఈ పవర్ ఎక్స్ కదా మనకు ఆన్సర్ ఏంటిది సార్ అని చెప్పి ఈ పవర్ ఎక్స్కి ఏంటిది ఈ పవర్ ఎక్స్ తర్వాత డి బై డిఎక్స్ ఆఫ్ ఎక్స్పోనెన్షియల్ పవర్ ఎక్స్ ఎక్స్ ప్లస్ ఏముందో చూసుకోవాలి ఆ ఫంక్షన్ చేయాలి మళ్ళీ మన డ్యూటీ అది సో ఈ పవర్ ఎక్స్ కి డి బై ఎక్స్ ఎక్స్ కింద వన్ కాబట్టి అక్కడ వదిలేసినాం ఇంత ముందర బట్ ఇక్కడ ఎక్స్ ప్లేస్ లో ఏముంది అదర్ ఉంది సో ఇక్కడ జాగ్రత్త ఉండాలి మళ్ళీ అప్పుడు ఏం ఆన్సర్ ఏమొస్తుంది ఈ పవర్ ఎక్స్ కి ఒక ఎక్స్ లాగా ఫీల్ అయిపోయి ఈ పవర్ ఎక్స్ ఆన్సర్ ఏంటి ఈ పవర్ ఎక్స్ ఇంటూ డి బై ఎక్స్ ఆఫ్ ఎక్స్ ప్లేస్ ఎంత ఉంది ఎక్స్ క్యూబ్ ఉంది దీనికి నువ్వు మళ్ళీ చేయాలి అది మన డ్యూటీ సో ఈ పవర్ ఎక్స్ కి వ్యాస్ట్ ఇది ఉంటుంది ఇది పక్కన డి బై ఎక్స్ ఎక్స్ క్యూబ్ అంటే ఏంటిది ఎక్స్ పవర్ ఎన్ మోడల్ ఉంది సో ఎన్ ఇంటూ ఎక్స్ పవర్ n minus 1 then d by dx of x power n n కి చేసినాం x కు చేయలే ఇప్పుడు మళ్ళీ x కు చేయండి సో ఈ x cube 3 into x square d by dx x కింద 1 ఇక్కడికి అయిపోయినట్ట
కొంచెం అని అర్థమైందా? ఇప్పుడు ట్రై చేయండి, అర్థమైందంటే నేను ఆగుతా, లేదంటే మళ్ళీ చెప్తా. చాలా చాలా ఇంపార్టెంట్ క్వశ్చన్ ఇది, ఒకసారి కాపీ చేసుకోండి. క్వశ్చన్స్ నేను ఇట్లా చెప్తున్నా, మెథడ్ అర్థమవుతుందా లేదా? తేజస్విని, ఆర్ యూ ఫాలోయింగ్ మీ ఆర్ నాట్? దిస్ ఈస్ టుడే వెరీ ఇంట్రెస్టింగ్ టాపిక, కంప్లీట్ డిఫరెన్షియేషన్. దిస్ విల్ ప్లేస్ ఎ మేజర్ రోల్ వెన్ యూ డూయింగ్ ద ప్రాబ్లమ్స్ నెక్స్ట్ లెవెల్స్. క్లియరా? ఏమైనా డౌట్ ఉందా ఇక్కడ వరకు? Have any doubt, please let us know. If you are comfortable, I'll move to next level. Tejaswini, can I give some more problems or can I go to next level? Can go, sir. Okay, thank you. Okay, din tarvata endante ikkada varaku arthamaindi kada, right? So ida ikkada variki meeku arthamaithe konni sums kuda ivvachu. తర్వాత ఇక్కడ వరకు అర్థమైంది కదా, క్వశ్చన్ ఫంక్షన్ కి లోపల ఫంక్షన్ కూడా నువ్వు చేయాలి అని అర్థం కావాలి. ఓకేనా? ఈ పాయింట్ తర్వాత నెక్స్ట్ కొన్ని ఫార్ములాస్ ఉన్నాయి, కొన్ని మోడల్ ఫార్ములాస్, ఇంకా కొన్ని ఫార్ములాస్ ఇస్తా. ఈ రోజుకి ఒక 2 ఎక్స్ట్రా ఫార్ములాస్, 1, 2, 3 ఫార్ములాస్ ఇస్తా. ఓకేనా? ఈ 3 ఫార్ములాస్ నేర్చుకుంటే మనం పర్ఫెక్ట్ అయిపోవచ్చు రేపు. ఒకటి ఏమి అంటే, డివై డిఎక్స్ ఆఫ్ యుంటివి, అంటే రెండు క్వశ్చన్స్ కనుక మనకు మల్టిప్లికేషన్ చేసి వస్తే అప్పుడు ఎట్లా చేయాలి? ఎగ్జాంపుల్ అనేది ఏంటి అంటే, ఎగ్జాంపుల్ చెప్తున్నా, క్వశ్చన్ ప్రాబ్లం ఎట్లుంటుంది అంటే, డివై డిఎక్స్ ఆఫ్ ఎక్స్ ఇంటూ ఈ పవర్ ఎక్స్, ఈ రెండెట్లున్నాయన మల్టిప్లై చేస్తున్నాయి. ఒకవేళ ప్లస్ ఉందనుకో, డివై డిఎక్స్ ఆఫ్ ఎక్స్ ప్లస్ ఈ పవర్ ఎక్స్ ఉందనుకో, దీనికి ఎట్లా చేస్తాం? డివై డిఎక్స్ ఆఫ్ ఎక్స్ ప్లస్ డివై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్. డివై డిఎక్స్ ఆఫ్ ఎక్స్ ఆన్సర్ 1, ఆన్సర్ అయిపోయినట్టు ఇక్కడికి, ఎప్పుడు ప్లస్ ఉన్నప్పుడు. కానీ ఒకవేళ ప్లస్ కాకుండా మనకి ఎట్లుందంటే, ఇక్కడ ఇంటూ ఉంటే పరిస్థితి ఏంది, అప్పుడు ఏం చేయాలా? డివైడిఎక్స్ మనకు ఒకవేళ ఇంటూ ఉంటే పరిస్థితి, అప్పుడు ఏం చేయాలి? ఎక్స్ ఇంటూ ఈ పవర్ ఎక్స్. రెండు క్వశ్చన్స్ కనుక మనం మల్టిప్లై ఉన్నప్పుడు, మనం ఒకటి డైరెక్ట్ గా మల్టిప్లై చేయడానికి లేదు, మన డెఫినేషన్ మల్టిప్లేషన్ రాయొద్దు అనమాట, ప్రొసీజర్ ప్రకారం రాంగ్ అనమాట, అకార్డింగ్ టు ద రూల్స్. అప్పుడు ఏం చేయాలంటే, రూల్ ఉందనమాట, డివైడిఎక్స్ ఆఫ్ యూ ఇంటూ వి, రెండు కనుక మనం మల్టిప్లైనా, అప్పుడు ఏం చేయాలంటే, ఫస్ట్ క్వశ్చన్ ఫస్ట్ టర్మ్ ఇంటూ డివై డిఎక్స్ ఆఫ్ సెకండ్ టర్మ్ ప్లస్ సెకండ్ టర్మ్ ఇంటూ డివై డిఎక్స్ ఆఫ్ ఫస్ట్ టర్మ్. ఓకేనా? ఫస్ట్ టర్మ్ ఇంటూ డివై డిఎక్స్ ఆఫ్ సెకండ్ టర్మ్ ప్లస్ సెకండ్ టర్మ్ ఇంటూ డివై డిఎక్స్ ఆఫ్ ఫస్ట్ టర్మ్. ఇది ఫార్ములా, యూవి ఫార్ములా అంటారు జనరల్ గా, యూవి ఫార్ములా, యూవి మోడల్ అంటారు జనరల్ గా. సో ఎగ్జాంపుల్ ప్రాబ్లమే తీసుకోండి, మీకే అర్థమవుతుంది. రెండు క్వశ్చన్స్ మల్టిప్లై అయినాయి, సో యూ ఇంటూ వి మోడల్, ఓకే ఫార్ములా ఏంటిది, ఫస్ట్ టర్మ్ తీసుకోవాలి, అట్లే వేయాలి. డివై డిఎక్స్ ఆఫ్ సెకండ్ టర్మ్ తీసుకోవాలి, సెకండ్ టర్మ్ ఇది ఈ పవర్ ఎక్స్, ఓకే ప్లస్ వి సెకండ్ టర్మ్ ఇది ఈ పవర్ ఎక్స్, డివై డిఎక్స్ ఆఫ్ ఫస్ట్ టర్మ్. ఓకే, నెక్స్ట్ నెక్స్ట్ స్టెప్ ఏం చేస్తాం, ఎక్స్ ఎక్స్ హ్యాస్ రాస్తాం. డివైడ్ ఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ ఏంటి నాన్న? ఈ పవర్ ఎక్స్. డివైడ్ ఎక్స్ ఆఫ్ ఎక్స్ ఎంత? 1. మనం నెగ్లెక్ట్ చేస్తాం జనరల్. నెక్స్ట్ ఈ పవర్ ఎక్స్. డివైడ్ ఎక్స్ ఆఫ్ ఎక్స్ ఎంత నాన్న? 1. సో ఫైనల్ ఆన్సర్ ఏంటి? ఎక్స్ ఇంటూ ఈ పవర్ ఎక్స్ డివైడ్ ఎక్స్ 1 వదిలేస్తాం ప్లస్ ఈ పవర్ ఎక్స్. సో ఆన్సర్ ఇద్దరు ఈ పవర్ ఎక్స్ ని కామన్ తీస్తే మీరు ఒకవేళ ఎక్స్ ప్లస్ 1 ఆన్సర్ వస్తుంది. ఇది అర్థమైందా? ఒకసారి మీరు చూడండి, యూ ఇంటూ వి మోడల్ ఉన్నట్టు, రెండు క్వశ్చన్ మల్టిప్లై అయితే ఫార్ములాని యూజ్ చేయాలి. క్లియర్? దీన్ని యూవి మోడల్ అంటారు. ఓకే, మీకు ఇంకా కొంచెం అర్థం కావాలంటే ఇంకో క్వశ్చన్ కూడా తీసుకుంటారు. ఐ ట్రై టు టేక్ వన్ మోర్ క్వశ్చన్ ఫర్ యూ ఆల్ టు కన్వీనియంట్ అండర్స్టాండింగ్. సెకండ్ క్వశ్చన్, డివై డిఎక్స్ ఆఫ్ లాగ్ ఎక్స్ ఇంటూ ఈ పవర్ ఎక్స్. ఈ క్వశ్చన్ తీసుకుంటాం. ఎట్లుంది ఇది? క్వశ్చన్ చూడగానే ఎగ్జామ్ నీకు అర్థం కావాలా? ఎవరు చెప్పారు ఈ క్వశ్చన్ ఇట్లా ఉందని? ఓకే, 2 టర్మ్స్ ని మల్టిప్లికేషన్ ఈ క్వశ్చన్ మనము యూవి మోడల్ యూజ్ చేసి చేయాలా? యూ హ్యావ్ టు గెట్ అన్ ఐడియా టు డూ ద క్వశ్చన్. సో అప్లై ద ఫార్ములా, ఏంటిది యూ ఉంచాలి ఫస్ట్, యూని అలాగే ఉంచాలి లాగ్ ఎక్స్. నెక్స్ట్ వీని చేయాలి, డివై డిఎక్స్ ఆఫ్ వీని చేయాలి, వి టర్మ్ ప్లస్ నెక్స్ట్ వి టర్మ్ ఉంచాలి, డివై డిఎక్స్ ఆఫ్ ఫస్ట్ టర్మ్ చేయాలి. ఇది రాయగలగాలి ఫస్ట్, అప్పుడు ఏమవుతుంది? లాగ్ ఎక్స్ ఇంటూ డివై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ ఏంటి నాన్న? ఈ పవర్ ఎక్స్. మళ్ళీ డివై డిఎక్స్ ఎక్స్కి ఎంత? 1. అది రాయట్లేదు. నెక్స్ట్ ఈ పవర్ ఎక్స్.
d by dx or log x came 1 by x. d by x came 1 in right line. This is the final answer. Still any doubt? Arthamainda? Next. Inko question is the third question, last question. UV model. D by dx of sin x into 2 power x. ఇది కూడా అంతే యువి మోడల్ ఇది యూ ఇది వి ఇంటూ కదా ఇది టూ పవర్ ఎక్స్ అండ్ ఏ పవర్ ఎక్స్ మోడల్ ఫస్ట్ ఏం చేయాలా వీ నట్లే యూ నట్లే రాయాలి డివైడ్ ఎక్స్ ఆఫ్ టూ పవర్ ఎక్స్ ప్లస్ హ్యాస్ ఇది రాయాలి టూ పవర్ ఎక్స్ డివైడ్ ఎక్స్ ఆఫ్ సైన్ ఎక్స్ ఓకే నెక్స్ట్ సైన్ ఎక్స్ హ్యాస్ ఇది రాయాలి డివైడ్ ఎక్స్ ఆఫ్ టూ పవర్ ఎక్స్ అంటే ఏ పవర్ ఎక్స్ అనమాట ఏ పవర్ ఎక్స్ ఫార్ములా ఏంటిది నాన్న d by dx of a power x formula into the a power x into log a. Okay, so similarly 2 power x into log 2 is 2 power x into d by dx of sin x into nana cos x. Mana answer ayipoyindante uv model artham ayinda emana doubt unda okkarna confirm cheyididdaru chaala chaala interesting and important thing you need to understand uv model clear. Can I move to next model? Next model. If you are not responding, I treat it as yes. Next. Okay. ఇప్పుడు ఏమైంది రెండు క్వశ్చన్స్ వస్తే ఇంటూ ఉంది కాబట్టి యూవి రేపు పొద్దున మూడు క్వశ్చన్లు కూడా వస్తాయి అంటే డి బై డిఎక్స్ ఆఫ్ త్రీ యువిడబ్ల్యూ ఒకవేళ త్రీ టర్మ్స్ వచ్చి మల్టిప్లై ఉంటే ఏం చేయాలి దాన్ని యూవి మోడల్ అంటారు యువిడబ్ల్యూ మోడల్ అంటారు దీనికి ఫార్ములా వెరీ సింపుల్ ఇక్కడ ఏం చేస్తామంటే ఎన్ని ఉన్నాయి ఫస్ట్ మూడు ఉన్నాయి కదా ఫస్ట్ రెండింటిని ఆపాలి ఫస్ట్ ఈ రెండింటిని ఆపుతా మూడోదాన్ని చేయాలి డి బై డిఎక్స్ ఆఫ్ డబ్ల్యూ నెక్స్ట్ ఈ రెండింటిని ఆపుతా ఫస్ట్ దాన్ని చేయాలి నెక్స్ట్ ఇంకా మిగిలింది ఏంద్రా ఈ రెండింటిని ఆపండి దేని చేయాలి విని చేయాలి అర్థమైందా ఏమైనా డౌట్ ఉందా స్టిల్ మూడు ఇస్తే రెండింటిని పక్కన రాసి ఇంకో దాన్ని చేయాలి రెండింటిని పక్కన రాసి ఇంకో దాన్ని అట్లా మూడు టర్మ్స్ వస్తాయి ఓకేనా ఏదైనా ఒకసారి యూని చేయాల్సి వస్తుంది ఒకసారి విని చేయాల్సి వస్తుంది ఒకసారి డబ్ల్యూని చేయాల్సి వస్తుంది మిగిలిన రెండు కాన్స్టెంట్ అట్లే రాయాలి మీకు ఇది క్లియర్గా అర్థం కావాలంటే ఒక ఎగ్జాంపుల్ తీసుకుందాం సింపుల్ ఎగ్జాంపుల్ d by dx of sin x into log x into e power x మూడు క్వశ్చన్స్ మల్టిప్లై చేయని ఓకేనా అప్పుడు ఏం చేయాలి ఫార్ములా అప్లై చేయాలి ఇక్కడ ఏమి మీరు u v w అనుకోండి ఓకేనా నెక్స్ట్ మీరు ఫార్ములాను ఇట్లే రాయాలని లేదు ఇది ముందు రాయొచ్చు ఇది సెకండ్ రాయొచ్చు థర్డ్ రాయొచ్చు ఎట్లా రాసినా ఒకటే మనకి ఏం ప్రాబ్లం లేదు నేను ఫస్ట్ యూని చేస్తా అంటే దీన్ని వేద్దాం అనుకుంటున్నాను అంటే ఈ రెండు కామన్ అట్నే రాయాలి లాగ్ ఎక్స్ ఈ పవర్ ఎక్స్ అట్లే రాసి డి బై డి ఎక్స్ ఆఫ్ సైన్ ఎక్స్ చేయండి నెక్స్ట్ నేను దీన్ని చేద్దాం అనుకుంటున్నాను అంటే మీరు రెండింటినీ కామన్ ఉంచండి సైన్ ఎక్స్ ఈ పవర్ ఎక్స్ యాసిడ్ రాసి దీన్ని చేయండి డి బై డి ఎక్స్ ఆఫ్ లాగ్ ఎక్స్ అని చెప్తాం నెక్స్ట్ నేను దీన్ని చేయాలనుకుంటున్నా ఈ రెండు కామన్ రాయండి యాసిడ్ ఓకేనా నౌ లెట్ అస్ అప్లై ద ఫార్ములా లాగ్ ఎక్స్ ఈ పవర్ ఎక్స్ డెరివేషన్ ఏం లేదు రాయాలి దీనికి డివైడ్ ఎక్స్ సైన్ ఎక్స్ ఉంది కాబట్టి ఎంత డివైడ్ ఎక్స్ సైన్ ఎక్స్ ఏంటన్నా కాస్ ఎక్స్ నెక్స్ట్ సైన్ ఎక్స్ ఈ పవర్ ఎక్స్ యాసిడ్ రాయండి డివైడ్ ఎక్స్ లాగ్ ఎక్స్ చేయాలి ఎంత వన్ బై ఎక్స్ నెక్స్ట్ సైన్ ఎక్స్ లాగ్ ఎక్స్ డివైడ్ ఎక్స్ ఈ పవర్ ఎక్స్ కేమి ఈ పవర్ ఎక్స్ ఆన్సర్ అయిపోయినట్టే ఇక్కడ వరకు ఏమైనా డౌట్ ఉందా ఒకసారి మీ ఇద్దరు కన్ఫర్మ్ చేయండి ఇంతకుముందు టూ ఇచ్చినప్పుడు చెప్పిన టూ ఇస్తే ఏమి ఒక దాన్ని ఆపి ఇంకో దాన్ని చేయడం ఇక్కడ మూడు ఇచ్చినప్పుడు ఏంది ఒకటి ఒకటి వర్క్ చేసిన ఒకటి యాక్టివ్ మోడ్ ఉన్నప్పుడు మిగిలిన రెండు డిఆక్టివేట్ లో ఉంటాయి అట్లా మొత్తం మూడు ఉన్నాయి కాబట్టి మూడు వర్కింగ్లో ఉన్నప్పుడు త్రీ టైమ్స్ అనదర్ టూ డిఆక్టివేట్ లో ఉంటాయి పక్కన దెన్ యూ హ్యాస్ టు డూ గుర్తుపెట్టుకుని అన్ని మల్టిప్లికేషన్ ఈ మూడు మల్టిప్లై ప్లస్ ఈ మూడు మల్టిప్లై ప్లస్ ఈ మూడు మల్టిప్లై క్లియర్ తేజస్విని కెన్ యూ కన్ఫర్మ్ మీ వన్స్ దిస్ ఇస్ యూవిడబ్ల్యూ ఫార్ములా ఓకే నెక్స్ట్ మీకు ఇంకా కావాలంటే ఇంకో క్వశ్చన్ కూడా ఇస్తా యూవిడబ్ల్యూ మోడల్లో
Right. Let us, I'll go to the next page. I'll take one more question. Last question. D by dx of, we have a root x into tan x into e power x. This is a UVW model. UVW. ఇక్కడ ఏం దీన్ని చేద్దాం అనుకున్నా మిగిలిన డియాక్టివేట్ చేయండి. tan x into e power x divided x of root x plus. నేను దీన్ని చేద్దాం అనుకున్నా మిగిలిన డియాక్టివేట్ చేయండి. root x into e power x then divided x of tan x plus. దీన్ని చేద్దాం అనుకుంటున్నా ఈ రెండు డియాక్టివేట్ చేయండి. root x tan x divided x of e power x. కాన్సెప్ట్ ఏమి, ఈ పార్ట్ మాత్రమే డిఫరెన్షియేషన్ చేస్తాం, మిగిలిన రెండు ఏం చేయవు, అట్లే అట్లే కాపీ కొడతావు కిందకి. సో టాన్ ఎక్స్ ఈ పవర్ ఎక్స్ డివైడ్ ఎక్స్ రూట్ ఎక్స్ అంటే ఏంటిది, 1/2 రూట్ ఎక్స్. నేను మళ్ళీ మళ్ళీ చేయను, డైరెక్ట్ రాస్తున్నా బికాస్ ఆల్రెడీ వీ డన్. టాన్ ఎక్స్ కేమి సీకండ్ స్క్వేర్ ఎక్స్ ప్లస్ రూట్ ఎక్స్ ఇంటూ టాన్ ఎక్స్ డివైడ్ ఎక్స్ ఈ పవర్ ఎక్స్ కేమి ఈ పవర్ ఎక్స్. సో ఆన్సర్ ఇస్ ఫినిష్డ్. స్టిల్ ఎనీ మోర్ డౌట్, please let us tell me. Today we discussed just the basic part of question, then after that the UV model, then after UVW model. Okay, no, this is the case. Next U by V model, that we discuss in the tomorrow session, but meanwhile this has to, you need to understand.